เคยมีแฟนไหม อ๋อ ก็เคยมีแหละครับ ก็เคยมีเป็นธรรมดาครับ เคยมีมาก่อน ทุกคนเคยมีครับผม เคยมีครับ เคยมี ผมคิดว่าหลายๆ คนเคยมี ผมคิดว่า 99.99% เคยมีแฟน แต่ว่าทุกคนมีแฟนก็จริงครับ แต่ว่ามันสิมีแบบ มันจะมีแค่คนไม่กี่คนแหละครับผม ที่มันเฮ็ดให้เฮาเป็นคนที่ดีขึ้นได้ โดยที่เขาบ่ต้องขอหยังเลยเด้ เขาบ่ได้ขอเลยว่า เฮ็ดอันนี้ให้แน่ เฮ็ดอันนี้ให้แน่ เขาบ่ได้เอ่ยปากเลยเด้ แต่ว่ามันเป็นความที่แบบ เฮาอยากเฮ็ดให้มากกว่า มันเป็นความเต็มใจที่เฮาอยากเฮ็ดให้มากกว่า ครับผม ก็คือ FC หลายๆ คนเนี่ยแหละครับผม ที่ฮักผมโดยที่แบบบ่ต้องการอิหยังเลย แค่แบบเห็นว่าเขามีความสุข หมู่เจ้าก็มีความสุขนำจั่งซี้ อันนี้ก็ต้องขอบคุณหลายๆ เด้อครับผม ผมก็คือกัน ผมก็คือกันเลย เฮ็ดให้ แค่เห็นแบบว่า เอ้า น้องยิ้ม แค่เห็นน้องยิ้ม น้องแบบร่าเริงมีความสุข เฮาก็มีความสุขไปนำเด้ โดยที่เขาบ่ต้องขออิหยังดอก เขาบ่ต้องขอว่าเฮ็ดอันนี้ให้หนูแหน่เด้อ เฮ็ดอันนี้ให้หนูแหน่เด้อ หนูอยากได้อันนั้น หนูอยากได้อันนี้ บ่เคยเว้า น้องบ่เคยเว้าครับ แต่ว่าเป็นผมเองที่อยากเฮ็ดให้ เอาอีหลี มันมีบ่จักคนครับผม มันมีแค่คนบ่กี่คนหรอกครับ ที่เฮ็ดให้เฮาเปลี่ยนแปลงเจ้าของได้อีหลี ไมโครเวฟของฉัน อ๋อ เอามา เอาไส้กรอกมา ไผมีอาหารฟิตเอามาทางพี้เด้อครับผม ผู้ชายควรคิดได้แบบนี้เด้ แต่ก่อนผมก็บ่เป็นจั่งซี้ดอกครับ แต่ก่อนผมก็มึนเติบคือกันครับ มึนเติบคือกัน เป็นคนที่แบบเติบหนึ่งอยู่ละ แต่ว่ามันสิมีอีหลีเด้ ผมบ่เคยคิดแบบนี้เลยเด้ เกิดมาเนี่ยสิ 25 ปีแล้ว บ่เคยคิดว่าแบบ เห็นแต่เขาโพสต์ลงเฟซ เวลาหลายคนบอกว่า ที่แบบอยู่นำเพจนะ เขาสิมักเอามาลงว่า มันจะมีคนอยู่คนหนึ่งนะ ที่ทำให้เราเปลี่ยนตัวเองได้โดยที่เขาไม่ร้องขออะไร มันจะมีคนคนหนึ่งที่ทำให้เราเป็นคนที่ดีขึ้นได้ โดยที่เขาไม่ต้องพูดอะไรเลย มันมีอีหลี แต่ก่อนผมแบบ มันสิมีอยู่บ่ คนแบบนั้น ผมคิดเด้ว่า เอ้า เป็นหยังแค่คนคนเดียวมันคือสิเปลี่ยนเฮาได้หลายแท้จั่งซี้ ผมก็คิดแบบนั้นเด้แต่ก่อน จนมาพ้อกับเจ้าของเองนี่แหละครับผม มันก็เลยรู้ว่า เอ้า มันมีอีหลี มันมีอีหลี มันมีที่แบบว่าคนที่แบบเขาอยู่ซื่อๆ เขาอาจจะบ่ต้องเฮ็ดหยังเลย เขาก็เป็นตัวของเขาหั่นล่ะ เป็นในแบบที่เขาเป็นหั่นล่ะ แต่ว่ามันสิมีว่า เอ้า มันสิมีแบบว่า เอ้า เฮาคืออยากเฮ็ดโต เฮาคืออยากเฮ็ดโตให้มันดีขึ้น เฮาคืออยากปรับปรุงโตเจ้าของ อยากเป็นคนที่ดีกว่าเก่า